ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وَإِن تُطِعْ أَكْثَرَ مَن فِي الْأَرْضِ يُضِلُّوكَ عَن سَبِيلِ اللَّهِ. ކަލޭގެފާނު ބިމުގަވާ ގިނަ މީހުންނަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުން ފުރައްދާނެ. ގިނަ މީހުންނަކީ ރަނގަޅަށް އުޅޭ ބައެއް ނޫން. ރަނގަޅުވާނީ ރަނގަޅަށް، ނުބައިވާނީ ނުބަޔަށް. ނުބައިވާނީ ނުބަޔަށް ކިތަންމެ ގިނަ ބަޔަކު ނުބައިކަންތައް ކުރިޔަސް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، قُل لَّا يَسْتَوِي الْخَبِيثُ وَالطَّيِّبُ وَلَوْ أَعْجَبَكَ كَثْرَةُ الْخَبِيثِ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ހެޔޮކަންތަކާ ނުބައިކަންތައް ހަމަހަމަ ނުވާނެ. އެއީ ނުބައިކަންތައް ކުރާ މީހުން ގިނަކަމާ މެދު ކަލޭގެފާނު ހައިރާން ވިޔަސް. ހަރާން އެއްޗެއް ހުންނާނެ ހަރާންކޮށް. މުޅި އެންމެން ތިމަންނަމެން މީތި ގަބޫލު ކުރަމޭ. ތިމަންނަމެންނަށް މީތި ރަނގަޅޭ މިހާރު. މިކަމެއް ހުއްދަ ކުރަން ވިއްޔޭ ބުންޏަސް އެހެނެއް ނުވާނެ. ހަރާން ހުންނާނެ ހަރާން ގޮތުގަ. އަޅުގަނޑުމެން އެންމެން، އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް ބޭންކް އިންޓަރެސްޓް. އެންމެން ވެއްޖެ އޭތި ރަނގަޅު ކުރަން. ދުނިޔޭގެ ހުރިހާ ބޭންކަކުން އެ ވިޔަފާރި ކުރިޔަސް، މުޅި ދުނިޔޭގެ އެންމެން ވޯޓު ނަގާގެން ތިމަންނަމެން ގިނަ މީހުން ބޭނުންވަނީ މިގޮތޭ ބުންޏަސް، ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ ހަރާން ކަމެއް ގޮތުގަ ޢުޤޫބާތް ﷲ ދެއްވާނެ. ކޮންމެ ކަމެއް އެގޮތަށް އޮންނާނެ. ހަރާން ހަރާން އޮންނާނެ. ގިނަ ބަޔަކު ކިތަންމެ ގޯސްކޮށް އުޅުނަސް އެ ގޯސްވާނީ ގޯހަށް. އެކަކު ރަނގަޅުވެ ހުއްޓަސް ރަނގަޅުވާނީ ރަނގަޅަށް. އެހެން އަޅުގަނޑުމެން ބަލަންޖެހޭ ހަމައެކަނި މީޒާނަކީ ގިނަ މީހުން އުޅޭ ގޮތެއް ނޫނޭ.